బాధితులనే కాదు ఎదుటి వాళ్ళని సైతం ఇబ్బంది పెట్టే కొన్ని సమస్యలు ఉంటూ ఉంటాయి. ఇలాంటి వాటిలో ముఖ్యమైనది దగ్గు. దగ్గున్నప్పుడు ఏం చేయాలో ఈ చిన్న వీడియోలో మనం తెలుసుకుందాం. అల్లం దగ్గును తగ్గించడానికి సహాయపడుతుంది. మెయిన్గా పోస్ట్ నేసల్ డిశ్చార్జ్ ఉన్నప్పుడు ఇది ఉపయోగపడుతుంది. చిన్న అల్లం ముక్కని నవిలి రసం మింగుతూ ఉంటే మంచి రిలీఫ్ వస్తుంది. అలాగే బెల్లం కూడా శ్వాసకోశ వ్యవస్థని శక్తివంతం చేయడానికి బెల్లం సహాయపడుతుంది. చిన్న బెల్లం ముక్కని నేరుగా కానీ అల్లంతో కలిపి కానీ తింటే రిలీఫ్ వస్తుంది, దగ్గు నుంచి ఉపశమనం వస్తుంది. అందుకంటే ముఖ్యంగా మిరియాల్లో ఉండే యాంటీ బ్యాక్టీరియల్, యాంటీ మైక్రోబియల్ గుణాలు దగ్గును తగ్గించడానికి సహాయపడతాయి. దీంతో ఈ దగ్గు నుంచి మీకు రిలీఫ్ వస్తుంది. ఒక చిటికెడు మిరియాల పొడిని పాలకు కలిపి తీసుకోవచ్చు, లేకపోతే తేనెతో కలిపి కూడా నాకొచ్చు.